నమస్తే, నేను మీ అవార్ శ్రీనివాసరావు. మంగళగిరి టైమ్స్కి స్వాగతం. బెంగళూరులోని ఏరోనాటికల్ డెవలప్మెంట్ ఏజెన్సీలో పనిచేస్తున్న మంగళగిరికి చెందిన నీలి కృష్ణ రాజేంద్ర శాస్త్రవేత్తగా ప్రత్యేక గుర్తింపు పొందారు. వీరు భారతదేశం యొక్క ప్రతిష్టాత్మకమైన 5th జనరేషన్ ఫైటర్ ఎయిర్క్రాఫ్ట్ ప్రాజెక్ట్ డైరెక్టర్గా పదోన్నతి పొంది మంగళగిరి ఖ్యాతిని దేశవ్యాప్తంగా ఇనుమడింపజేశారు. వీరి ప్రస్థానంపై మంగళగిరి టైమ్స్ స్పెషల్ రిపోర్ట్. శ్రీయాంకం బుడ్డయ్య బస్ సర్వీస్ టూర్స్ అండ్ ట్రావెల్స్ మంగళగిరి. వివాహాది శుభకార్యాలకు, ఫంక్షన్లకు, టూర్లకు బస్సులు సప్లై చేయబడును. మొబైల్ నంబర్ 9490994909. మంగళగిరి దామర్ల రమాకాంతారావు చేనేత కాలనీలో నివాసం ఉండే నీలి కృష్ణరాజేంద్ర తల్లిదండ్రులకు బంధుమిత్రులు, సన్నిహితులు, స్థానిక ప్రముఖులు పెద్ద ఎత్తున అభినందనలు తెలియజేస్తున్నారు. వీరి కుమారుడు సాధించిన ఘనతను ప్రస్తావిస్తూ తమ కుటుంబ సభ్యుడు సాధించిన ఘన విజయంగా తమ అభిమానాన్ని పంచుకుంటున్నారు. ఈ నేపథ్యంలో మంగళగిరి టైమ్స్ ప్రతినిధి వ్యూవర్స్ కాలనీలోని కృష్ణరాజేంద్ర నివాసానికి వెళ్ళి ఆయన తల్లిదండ్రులను కలిసి ప్రత్యేకంగా అభినందనలు తెలిపారు. మీ కుమారుడు కృష్ణరాజేంద్ర మంగళగిరి గర్వించే స్థాయిలో నిలిచారని కొనియాడారు. అయితే కృష్ణరాజేంద్ర తండ్రి నీలి గుణేశ్వరరావు చింతక్రింది కనకయ్య ఉన్నత పాఠశాలలో సెకండరీ గేట్ టీచర్గాను, తల్లి విజయకుమారి సీకే గర్ల్స్ హై స్కూల్లో క్రాఫ్ట్ టీచర్గాను సమర్థవంతంగా బాధ్యతలను నిర్వర్తించి విశ్రాంత జీవితం గడుపుతున్నారు. ఇప్పుడు మంగళగిరిలో గుణేశ్వరరావు మాస్టర్గా సుపరిచితులు కావడంతో అనేక మంది అభినందనలు తెలియజేస్తుండటంతో వారెంతో సంతోషం వ్యక్తం చేశారు. కృష్ణరాజేంద్ర విద్యాభ్యాసం, చిన్ననాటి సంగతులు అడగ్గా చిరునవ్వే సమాధానం. కుమారుడు సైంటిస్టు అన్న సంగతే చానాళ్లు తమకు తెలియదని చెబుతూ చాలా నిరాడంబరంగా ఎదిగాడని చెప్పుకొచ్చారు. గుణేశ్వరరావు, విజయకుమారి దంపతులకు కుమార్తె పుణ్య, కుమారులు కృష్ణరాజేంద్ర, వెంకటరమణ ముగ్గురు సంతానం. రాజేంద్ర విద్యాభ్యాసం స్థానికంగా మూర్తి ప్రాథమిక పాఠశాల, సీకే హై స్కూల్, సీకే జూనియర్ కళాశాలలో ఇంటర్ వరకు సాగిందని, తర్వాత వడ్డేశ్వరంలోని కేఎల్సీలో బీటెక్ చదివాడని, తదుపరి అనంతపురం జేఎన్టీయూ కాలేజ్ ఆఫ్ ఇంజనీరింగ్లో ఎంటెక్ చేశాడని తెలిపారు. ఆ తర్వాత బెంగళూరులో ఐఐఎంలో ఎగ్జిక్యూటివ్ మేనేజ్మెంట్ కోర్సు కూడా చేశాడని చెప్పారు. కొంతకాలం అనంతపురం జేఎన్టీయూకి అనుబంధంగా ఉన్న బెంగళూరులోని నేషనల్ ఏరోస్పేస్ ల్యాబొరేటరీస్లో పనిచేసి 1994లో ఏరోనాటికల్ డెవలప్మెంట్ ఏజెన్సీలో ఏరోనాటికల్ ఇంజనీర్గా చేరాడని తెలిపారు. ఇది భారత రక్షణ రంగానికి చెందిన డిపార్ట్మెంట్ ఆఫ్ డిఫెన్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్కు అనుబంధ సంస్థ అని, అది ఇండియన్ ఎయిర్ ఫోర్స్, నేవీకి ఎయిర్ క్రాఫ్ట్స్ డిజైన్ చేసి తయారు చేసి ఇస్తుందని, 5th జనరేషన్ స్టీల్త్ ఫైటర్ ఎయిర్క్రాఫ్ట్ 5G ఎయిర్క్రాఫ్ట్ ప్రాజెక్టులో 5 సభ్యుల బృందంలో తమ కుమారుడు కూడా ఒకరని పత్రికల్లో వచ్చాక తెలిసిందని చెప్తూ తమ కుమారుడు ఒక బాధ్యతాయుతంగా ఉంటాడని తల్లిదండ్రులు తెలిపారు. ఇప్పుడు ఎలా ఫీల్ అవుతున్నారండి? బాబు బాగా ఉన్నత స్థానాలకు వెళ్ళి ఊళ్ళో అందరూ తెలిసిన వాడు, మీకు చాలా వాడికి తల్లిదండ్రులు కావడం మేము అదృష్టంగా భావిస్తాం. అందరూ అభినందనలు తెలియజేస్తున్నారు. అంతే కదా మరి, బంధువులు కానీ అందరికి ఎప్పుడైనా సంతృష్టితో వచ్చేది అంతే తప్ప మేము వాళ్ళు ఏం చేసింది ఏమీ లేదండి. వాడు స్వయం కృషిలో పై కూర్చొని ఇప్పుడు ఈ సైంటిస్ట్ పోస్ట్ కూడా ఇలా వస్తున్నాడు అనే విషయం కూడా మనకు తెలియదు. నేను బుక్లో వచ్చినప్పుడు అడిగా, అదేంద్ర నువ్వు సైంటిస్ట్ దీనిగా ఉన్నావా? నేనంటే ఏంటమ్మా దాని ఆఫీస్ విషయాలు 10 ఏళ్ళు అయిందా నువ్వు సైంటిస్ట్, ఇంతవరకు నాకు తెలియదే అంటే ఏముందమ్మా అది ఆఫీస్ విషయాలు అని అంతే. అంత చాలా సింపుల్గా తీసుకుంటారు. రేటికి ఆడంబరానికి అంతా స్వయం దృష్టితోనే. అంటే ఎప్పుడన్నా మీతో చెప్పేవాడు అండి ఇలా సైంటిస్ట్ కావాలని ఆసక్తి? లేదండి, కాదు కానీ వాళ్ళ మనసులో ఏదన్నా చెప్పేవాడు కాదు. వాళ్ళ నాన్నగారికి యాక్చువల్గా మనం చదివించే బీటెక్ అంటే చదివించలేని పరిస్థితులే అని చెప్పి హిందూ కాలేజీలో దీనికి చేర్చారు, డిగ్రీలో హిందూ కాలేజీలో చేర్చారు. నేను అక్కడ చదివితే ఫస్ట్ ఇయర్ చదివి ఎగ్జామ్స్ అటెండ్ కాల ఎగ్జామ్స్ అటెండ్ కాలేదని వచ్చింది. ఏంటయ్యా అటెండ్ కాలేదని వచ్చిందంటే
అటెండ్ అవ్వకపోతే అటెండ్ కాలేదని వచ్చుద్దామా అని. అది చాలా అంటే నేను లైబ్రరీలో కూర్చొని ఎంసెట్ ప్రిపేర్ అవుతున్నాను. అప్పుడు ఎంసెట్ ప్రిపేర్ అయ్యి 3000 ర్యాంక్ వస్తే వాడికి లాస్ట్ సీట్ వచ్చింది. అప్పుడు కేఎల్సి అంటే కాలేజ్ ఆఫ్ ఇంజనీరింగ్. అవునండి, కేఎల్సి. అప్పుడు కేఎల్సిలో చదివాను. ఏ బ్రాంచ్ అండి? బీటెక్ సివిల్ అండి. సివిల్. వాళ్ళ నాన్నగారు పాప చాలా బాధపడ్డారు. 3000 ర్యాంక్ వచ్చి కూడా వాడికి మంచి సీట్ వచ్చేది. కాకపోతే మన పరిస్థితికి ఏంటంటే పంపించడానికి వీలుగా ఉంటుంది అనే ఉద్దేశం. దగ్గరలో ఉంది కాబట్టి ఖర్చు తక్కువ. తర్వాత ఎంటెక్ అనంతపురం జేఐటీలో చేశాను. అనంతపురంలో ఉంటూనే అక్కడే లెక్చరర్గా 1 year చేశాను. లెక్చరర్గా చేశాను. ఎంటెక్ అయ్యాకండి వెంటనే పోస్టింగ్ ఇచ్చారు. తర్వాత వాడు గవర్నమెంట్ ఎగ్జామ్స్ రాసుకున్నది ఏదో తెలియదు కానండి, ఏం చేశాడో కూడా తెలియదు. ఢిల్లీ ఇంటర్వ్యూకి వెళ్ళాడు, ఎన్ఏఎల్లో చేశాడు. అప్పుడు ఎన్ఏఎల్లో అబ్దుల్ కలాం గారికి చేశాడు. అబ్దుల్ కలాం తర్వాత మళ్ళీ ఇంటర్వ్యూ ఫేస్ చేసి డిఆర్డిఓలోకి వచ్చాడు. ఎన్నాళ్ళు అవుతుంది? అన్న ఐడియా ఉందండి? 8 సంవత్సరాలు ఉంది డిఆర్డిఓలోకి వచ్చి. వాడు గత 3 దశాబ్దాలుగా అంకిత భావంతో సేవలు అందిస్తున్న కృష్ణ రాజేంద్ర ఏరోనాటికల్ సైంటిస్టుగా ప్రత్యేక గుర్తింపు పొంది నేడు అత్యున్నత శాస్త్రవేత్తగా ఎదిగి మంగళగిరి ఖ్యాతిని దేశవ్యాప్తంగా ఇనుమడింపజేయటం గొప్ప విషయమని, అతను తన పూర్వ విద్యార్థి కావటం ఎంతో ఆనందంగా ఉందని చింతక్రింది కనకయ్య జూనియర్ కళాశాల విశ్రాంత ప్రిన్సిపాల్ మంచా విజయమోహన్ రావు సంతోషం వ్యక్తం చేశారు. ఈరోజు చాలా సంతోషకరమైనటువంటి వార్త విన్నాం. మా సహాధ్యాయుడు అనేటువంటి నీలి గుణేశ్వరరావు మాస్టర్ గారి అబ్బాయి నీలి కృష్ణరాజేంద్ర ఇంతకు ముందే ఆయన 5th జనరేషన్ ఎయిర్ క్రాఫ్ట్ ప్రాజెక్ట్ డైరెక్టర్గా ఉన్నారు. వారికి అత్యుత్తమ సైంటిస్ట్ అవార్డుగా రావడం చాలా గర్వకారణంగా ఉంది మాకందరికీ కూడా. ఆయన మా పూర్వ విద్యార్థి, ఇక్కడే హై స్కూలు ఇంటర్మీడియట్ చదవటం జరిగింది. ఆయన ఇట్లా ఉన్నత స్థాయికి ఎదగటం వాళ్ళ తల్లిదండ్రులకి ఎంత సంతోషంగా ఉందో ఉపాధ్యాయులమైనటువంటి మాకు కూడా అంత సంతోషంగానే ఉంది. వారు మరెన్నో ప్రాజెక్టులు చేపట్టాలని, వారి జీవితం ఉన్నత స్థాయిలో ఇదే విధంగా కొనసాగుతూ దేశానికి అత్యుత్తమ సేవ అందించాలని మనసారా కోరుకుంటూ మేము, మా సహాధ్యాయులు, మా పాఠశాల అందరం కూడా చాలా గర్వంగా భావిస్తూ ఉన్నాం. ధన్యవాదాలు. భారత రక్షణ రంగ ఎయిర్ ఫోర్స్లో శత్రువులను చీల్చి చెండాడే అత్యంత ఆధునిక 5th జనరేషన్ ఎయిర్ క్రాఫ్ట్ను డిజైన్ చేసి రూపొందించిన 5 డైరెక్టర్ల బృందంలో కృష్ణరాజేంద్ర ఒకరు కావటం ఎంతో గర్వకారణంగా ఉందని చిన్ననాటి స్నేహితుడు పారిశ్రామికవేత్త రావెల శ్రీనివాసరావు పేర్కొన్నారు. ఎయిర్ క్రాఫ్ట్ రంగంలో అత్యంత నిపుణులైన 5 శాస్త్రవేత్తల కృషితో అతి తక్కువ వ్యయంతో స్వల్పకాల పరిమితిలోనే యావత్ ప్రపంచం నివ్వెరపోయేలా, అగ్రదేశాలు అసూయపడేలా, మన దేశం గర్వపడేలా 5th జనరేషన్ స్టీల్ ఎయిర్ క్రాఫ్ట్ను తయారు చేసి అద్భుతాన్ని ఆవిష్కరింపజేసినట్టు మొన్న మధ్య జరిగిన 1982 10వ తరగతి పూర్వ విద్యార్థుల ఆత్మీయ సమ్మేళనంలో కలిసిన సందర్భంలో కృష్ణరాజేంద్ర చెప్పిన విషయాలను ఆయన గుర్తు చేసుకున్నారు. మా సహచర విద్యార్థి అయినటువంటి నీలి రాజేంద్ర అత్యున్నతమైనటువంటి ఎయిర్ క్రాఫ్ట్ ఫైటర్ శాస్త్రవేత్తగా పేరు ప్రఖ్యాతులు తెచ్చుకున్నందుకు మా విద్యార్థి ఓల్డ్ స్టూడెంట్స్ 82, 84 10th ఇంటర్మీడియట్ విద్యార్థులంతా కూడా చాలా సంతోషం వ్యక్తం చేస్తున్నాము. నీలి రాజేంద్ర ప్రసాద్ 10th దగ్గర నుంచి ఇంటర్మీడియట్ దగ్గర నుంచి కూడా అత్యుత్తమ విద్యార్థిగా కూడా క్లాసులో ఉండేవాడు. అతను ఎప్పటికైనా ఉన్నత శిఖరాలు అధిరోహిస్తాడని మేము ఆనాడే అనుకున్నాము. దానికి తదనుగుణంగానే ఈరోజు రాజేంద్ర ఇండియాకి ముఖ్యమైనటువంటి 5G ఎయిర్ క్రాఫ్ట్ 5 బృందంలో ఉన్నటువంటి మొత్తానికి సభ్య బృందాలన్నిటికీ కూడా ప్రధానమైనటువంటి హెడ్గా అతను ఈరోజు ప్రమోషన్ పొంది ఉత్తమ శాస్త్రవేత్తగా రావడానికి మా సహచర విద్యార్థులు, మా తోటి ఫ్రెండ్స్ అందరం కూడా
మేము చాలా సంతోషిస్తున్నాము. అతనికి అభినందన తెలియజేస్తున్నాము. మా సోషల్ గ్రూప్లో కూడా చాలా అభినందన తెలియజేస్తున్నాము. మాతో కూడా పూర్వ విద్యార్థుల సమ్మేళనానికి రాజేంద్ర ఎంతో సహకరించాడు. తెలియనటువంటి కొంతమంది విద్యార్థులను కూడా వాళ్ళ పేర్లు కలపండి, వీళ్ళ పేర్లు కలపండి అని స్నేహానికి అపూర్వమైనటువంటి నిర్వచనం ఇచ్చే రాజేంద్ర ఈ స్థాయికి రావడం మాకెంతో గర్వకారణంగా ఉంది. దీన్ని ప్రతి ఒక్కళ్ళు కూడా రాజేంద్రని స్ఫూర్తిగా తీసుకొని డెవలప్ అవ్వాల్సిందిగా ఈ సందర్భంగా తెలియజేస్తున్నాము. మా సహచరుడు ఈ స్థాయిలో ఉండటానికి మేమే కాదు, మంగళగిరి ప్రాంత ప్రజలు కూడా చాలా అతనికి అభినందనలు తెలియజేస్తున్నారని ఈ సందర్భంగా మీకు తెలియజేస్తున్నాను. భారత రక్షణ రంగం అమ్ముల పొదిలో ఈ తరహా 5th జనరేషన్ స్టీల్త్ ఎయిర్ క్రాఫ్ట్ ఆవిష్కృతమై శత్రు దేశాల వెన్నులో వణుకు పుట్టించే అతి గొప్ప ప్రాజెక్టుకు దిశానిర్దేశం చేసిన 5 బృంద సభ్యుల్లో ఒకరైన నీలి కృష్ణ రాజేంద్రతో ఎప్పటి నుంచో సాన్నిహిత్యం ఉన్నట్లు శ్రీ మార్కండేయ ఎడ్యుకేషనల్ సొసైటీ వ్యవస్థాపక కార్యదర్శి, ప్రస్తుత గౌరవాధ్యక్షులు జొన్నాదుల బాబు శివప్రసాద్ తెలిపారు. ఇప్పుడు 5G ఫైటర్ ఎయిర్ క్రాఫ్ట్ ప్రాజెక్టు డైరెక్టర్గా పదోన్నతి పొందిన నేపథ్యంలో ఆ ఆనందాన్ని తనతో పంచుకున్నారని బాబు శివప్రసాద్ పేర్కొన్నారు. గత సంవత్సరం మార్కండేయ ఎడ్యుకేషనల్ సొసైటీ వార్షికోత్సవ సమయంలో వీరు ఈ ప్రాజెక్ట్ ఈ ఏరోనాటికల్ డెవలప్మెంట్ ఏజెన్సీలో ఒక ఇతర డైరెక్టర్స్ 5 డైరెక్టర్లు వర్క్ చేశారు. ఆ డైరెక్టర్లో ఈయన కూడా ఒక డైరెక్టర్. దాంట్లో ఆ ప్రాజెక్ట్లో వర్క్ చేయడం కూడా చాలా గర్వకారణం. ఆ సందర్భంగా ఎడ్యుకేషన్ సొసైటీకి కూడా వీరిని ఆహ్వానించి మరి మంగళగిరిలో ఉన్నటువంటి విద్యార్థులకు, పేద విద్యార్థులకి ఉత్తేజం కలిగించే విధంగా ఇన్స్పిరేషన్ కోసమని వారిని పిలిచి ఆ వార్షికోత్సవ సభలో వారిని సన్మానించుకోవడం జరిగింది. అది చాలా మా సంస్థకే చాలా మంచి గర్వకారణమైనటువంటి పరిస్థితి. తర్వాత అప్పుడు ఈ ప్రాజెక్టులో వర్క్ చేస్తున్నప్పుడు అత్యుత్తమమైనటువంటి స్థానం ఇటీవలనే నెంబర్ 1 స్థానంలోకి ఈ ప్రాజెక్టులో నిలిచి మంచి గౌరవం సంపాదించి పెట్టారు. ఇది మన మంగళగిరికి ఎంతో గర్వకారణం. రాజేంద్ర చిన్నప్పటి నుంచి కూడా నాకు బాగా తెలుసు. ఎందుకంటే మా రెండో అబ్బాయి రమేష్, రాజేంద్ర సమకాలీనికులు. 1 సంవత్సరం తేడాతో కేఎల్ యూనివర్సిటీలో చదువుకున్నారు ఇద్దరు కూడా. అప్పటి నుంచి కూడా రాజేంద్రతో నాకు అవినాభావ సంబంధాలు ఉన్నాయి. వాళ్ళ నాన్నగారు నాకు మంచి మిత్రులు, కుటుంబ సంబంధాలు కూడా బాగా ఉన్నాయి, మాకు దూరం బంధువులు కూడా. మరి రాజేంద్ర మరి ఈ స్థాయికి ఎదగటంలో మన మంగళగిరికి మంచి పేరు ప్రఖ్యాతులు సంపాదించి పెట్టి అతను ఉన్నత స్థానాన్ని అధిరోహించాడు. నాకు చాలా ఆనందంగా ఉంది. బెంగళూరులో అత్యున్నత శాస్త్రవేత్తగా ఎదిగిన నీలి కృష్ణ రాజేంద్రది తొలి నుంచి సాధారణ మధ్యతరగతి కుటుంబ నేపథ్యం కావడంతో నిరాడంబర జీవితాన్ని అలవర్చుకున్నారు. ఆయన జీవిత భాగస్వామి లక్ష్మీ మాధురి, వీరి కుమారుడు జయహర్షిత్ బీటెక్ చేసిన వెంటనే క్యాంపస్ సెలక్షన్లో 3 ఏళ్ల కిందట ఉద్యోగం సాధించారు. ఇక ఏరోనాటికల్ డెవలప్మెంట్ ఏజెన్సీలో అత్యున్నత శాస్త్రవేత్తగా పదోన్నతి పొందిన నీలి కృష్ణ రాజేంద్ర మరింత ఉన్నత శిఖరాలను అధిరోహించాలని మంగళగిరి టైమ్స్ ఆకాంక్షిస్తోంది.